세기의 지도자라고 불리는 루스벨트와 처칠. 이 두 사람에게서는 재미있는 공통점이 있는데요. 모두 대단한 코골이였다는 점입니다. 특히 미국의 32대 대통령 프랭클린 루즈벨트에게서는 코골이와 함께 수면 무호흡증까지 나타났는데요. 나중에는 수면 무호흡증 환자에게서 볼 수 있는 대표적인 증상들이 늘 따라다녔습니다. 아침이면 몹시 피곤해하고 낮에는 졸림증이 심해서 대화를 하다가도 중간에 꾸벅꾸벅 조는 경우가 많았다고 합니다. 그런데 이렇게 코골이와 수면 무호흡증이 심했던 루즈벨트에게 문제가 생깁니다. 겨우 40대에 고혈압과 관상동맥 질환이 찾아왔던 것입니다.